రాజా, నేను ఇప్పుడు ఎలా ఉన్నాను? ఎప్పట్లాగే ఉన్నావు. ఇంతేనా? సరే గాని హాయిగా ఆడుతూ పాడుకుందాం రా రాజా. నేను రాను, నీవే ఆడుకో. నువ్వు లేందేనా? చాలు వగలు, రా పోదాం. ఏమిటా నటరా, యువతరే నువ్వు? నీవెవతివే? ఆ రాజు రాణిని ఏమీ ఎరుగునన్నావే? నా కళ్ళు కప్పి ఎన్నాళ్ళ నుంచి సాగిస్తున్నారు ఈ కథ? ఎవరి మాయలాడి ఇప్పటికన్నా నిజం చెబుతావా లేరా? ఆ మాటే నేను అడుగుతున్నా. ఎవరి మాయలాడి మాయవేషం కట్టి నా రాజు మనసు విరిచి మా కాపురం కూలద్రోయడానికి సిద్ధమైనావా? ఇదేదో కామిని పిశాచి, దీని మాయలో పడకు రాజా. అదే పిశాచి, ఈ చుట్టునాతి మన సుఖం చూడలేక నా రూపంతో వచ్చింది. మోసపోకు రాజా, నమ్మిన నీ సీత జీవితం నాశనం చెయ్యొద్దు. రా పోదాం, ఆగో. నీ సీతను నేనే రాజా, నేను రాజా, నేనే రాజా, నేను రాజా. అది మాయలాడి, నీవే మాయలాడి, నీవే మాయలాడి, నీవే మాయలాడి, నీవే నీవే. పలుకమేం రాజా? ఒకటే రూ, ఒకటే పలుకు. ఏది నిజం, ఏది మాయ? అది మాయ. కాదు, నాతో కలిసి తిరుగుతూ నా కళ్ళ ముందు నెసలుతూ నప్పడుచు మాయ. అయితే నేను మాయదారినా? అడవి పాలై కష్ట కష్టాలు పడి నిన్ను ఆశ్రయించుకున్నందుకు ఇదేనా నీ ఆదరణ? నీకు ఇది న్యాయం కాదు, మతికి తెచ్చుకో రాజా. అలనాడు కావేరి తీరాన చందమామ సాక్షిగా చెక్కిట చెక్కిలి చేర్చి నాతో చేసిన బాసలు మతికి తెచ్చుకో రాజా. పూచిన తంగేడు నీడ చివరాకుల సజ్జవ్రాలి కనుసైగతో నన్ను పిలిచి సన్నగా నీవన్న మాట చాలు. చూశావా రాజా, ఏకాంతంలో మన మాటలు మచ్చికలు తనవని ఏకరు పెడుతుంది. ఇదేదో మంత్రాల మారి మాయదారి. నీకొక క్షణం ఇక్కడ నిలిస్తే మనిద్దరినీ మాయం చేస్తుంది. రా పోదాం.